안녕하세요, 요정. 지금 이 영상을 시청하고 계시다면 좋아요 한 번씩만 부탁드려요. 연주 안녕. 뭐야, 자기가 왕이라고 생각하기라도 하는 건가? 아, 미안. 잠깐 딴 생각 좀 하느라. 내 친구들은 건드리지 말지. 여기서 갑자기 내 친구들 얘기가 왜 나오는데. 적당히 좀 해. 아까부터 계속 참고 있었어. 뭐라고? 나 따위? 수준? 적어도 남 깔보는 너보다는 내가 더 수준 높을걸? 내 친구들도 마찬가지고. 수준 낮은 건 너 아닐까? 뭐가 어이없는데? 말문이 막혀서? 미안한데 내가 보기에는 넌 돌고래급도 안 돼. 돌고래도 너처럼 난 깔보진 않겠다. 왜? 휴대폰 화면이라도 때리게? 착한 이름에 그렇지 못한 태도. 누구세요? 응? 안녕? 야옹야옹? 아, 아니야. 뭐래, 내가 더 귀여운데. 저기 귤이야. 내가 재밌는 이야기 하나 알고 있는데 들어볼래? 내가 꿈에서 있었던 이야기거든? 그래도 한번 들어봐. 내 지인 중에 너 말고 다른 귤이가 있거든? 근데 어떤 요정이 나한테 속마음 읽는 능력을 준 거야. 그래서 띠용 했는데 그 뒤에 바로 귤이라는 애가 실시간에 들어왔는데 앞뒤가 너무 다른 거 있지. 겉으로는 애교 부리면서 좋아 이러는데 속으로는 짜증나 귀찮아 이러고 있고 너무 소름이지 후달달. 응? 아, 발음이 좀 비슷해서 그런가? 귤이 말고 귤이라는 애거든. 근데 갑자기 너라고? 왜? 궁금해. 왜 내가 돌려간다고 한 거야? 헐, 어떡해. 귤이야, 너 이미지 관리 망쳐서 어떡해? 힘내. 드디어 분석 나왔네. 나 속마음 읽으니까 거짓말할 생각 말고 여기서 네가 한 짓 다 말해봐. 말 돌리지 말고 빨리 말해.
응. 뭐야, 나갔네. 갑자기 웬 도서관? 그래, 가지 뭐. 몇 시쯤 가려고? 나 왔다. 귀신 맞다고 해도 안 믿을 거잖아. 도서관이나 빨리 들어가자. 난 밀린 숙제나 해야겠다. 야, 좀 조용히 해. 여기 도서관이야. 야, 조용히 하라고. 한동안 좀 잠잠하더니. 야, 조용히 좀 하라고 제발. 아님 너 그냥 도서관 나가라. 도대체 뭘 보길래 이렇게 웃는 거야? 왕이 넘어지면 킹콩? 뭐야 이건? 이것 때문에 그렇게 웃은 거야? 아니지? 야, 나 간다. 나 이따가 떡볶이 안 사줌. 간다. 수고.